มีแต่เมฆแต่หมอก แต่เมฆแต่ฟ้าเนาะ แต่บ่มีฝนเด้ อุกอั่งทั่งใจเนาะพี่น้องเอ้ย มื้อใดเนาะฝนจั่งสิตก กราบสวัสดีตอนแลงๆ จ้าพี่น้อง ไปซื้อน้ำมัน มาใส่เครื่องตัดหญ้า สิมาตัดหญ้าออกในสวน ตัดต้นไม้ออก ก็ตัดได้แป๊บเดียวก็ตาย ยิงแขวเลย เครื่องตัดหญ้าก็โอ้ย ของจีนก็นั่นนี่แหละพี่น้องเอ้ย เครื่องตัดหญ้าก็ได้ แตงกำลังใหญ่พี่น้องเอ้ย พรวนดินให้มันกัน พรวนดิน เอาน้ำขี้หมูมารดนิดนึง จะได้งามๆ อันนี้มะแตงจริง แตงจริงนางลีโอ จะได้กินไหม อันนี้ก็แนวอันไว้ส่วนเห็ดค่ะ ไว้ส่วนเห็ด แต่ว่ามาส่วนอันนี้ก่อน นี่ตอนแลงๆ นะคะ วันนี้ก็เข้าสวนก่อน สวนของเราก็มีแต่นี่แหละ มีอีหยังทันเดี๋ยวนี้อีหยังมากมายดอก ปลูกแต่จะไม่ได้กิน ปลูกแล้วจะไม่ได้กิน ฮ้อนเด้ 5 โมงเลย แต่ว่ายังแดดเปรี้ยงๆ นะจ๊ะ มันจะตัดออก เพราะว่าต้นอันนั้นทั้งต้นกล้วยนะ เกี่ยวออกมันก็เกี่ยวบ่ได้ มันหยาบเหลือเกิน ปีนี้เพิ่นสิบ่ได้ซื้อเครื่องตัดหญ้าใหม่อีกแล้วบ่ดอ อุกอั่งทั่งใจ แต่ว่าปีกายนี่ ให้ไอ้พรซ่อมให้ แต่ปีนี้เพิ่นติดบ่ได้อีกแล้ว ติดยากอีกแล้ว สตาร์ทยากอีกแล้ว สิเอาขี้หมูมันโรยๆ เนาะ ขี้หมูปนแกบ แตงนี่ก็ไก่นี่ก็ โอ้ เนาะ มันก็จริงๆ นะไก่เนาะ มันก็เข้ามาซา จากมันได้กินอีหยัง ก็ซาของข้อน้อยเนี่ย มันเป็นเครือนี่หญ้า อันนี้ก็แตกดีขนาด แป๊บเดียวมันก็ขึ้น ไหว ก้นออกมาซะ สิออกเบิดหากซะเนาะ เนาะ ออกเบิดหากซะเนาะ งัดเอาว่าสั่น ข้อยเป็นเมียเจ้า สุดเจ้าสาว ก็บ่ได้ใส่ มันเหนื่อยฮักแพงแต่งด้วยหัวใจ ได้กินหมากแล้วได้นี่ ซุมเจ้า ได้กินหมากละ หมากนี้แต่อวบๆ กรอบๆ พี่น้อง หมากหลายหลายได้ เป็นหมากดกๆ ได้นี่ เบิ่งผักอีตู่นะ เบิ่งผักอีตู่นะ จะกินแกงเห็ดเด้ เห็ดก็ยังบ่ออกพี่น้องเอ้ย ทางนี้ฝนมันบ่ตก สิได้กินข้าวกินน้ำอยู่บ่ แห้งแล้งเหลือเกิน เด็ดออกหลายเทื่อเลยครับ เด็ดดอกมันถิ่มนะ ให้มันแตก เด็ดออกมันเบิดดอกมันนะ ของเอื้อยบัวน่ะ ต้นมะเขือกะ เพิ่นตัดกิ่งออกเบิดเพิ่นว่า แล้วก็ต้นผักอีตู่เพิ่นก็ตัดออกเบิดเพิ่นว่า เพิ่นเอาแต่ตอมันไว้ เบิ่งมันมาแตกออกแฮงงาม หมากเขือน่ะกะ มันแตกออกแฮงงาม เมื่อยเด้ ไปตัดอันนั้นก็เมื่อย เบิ่งแน่พี่น้อง งามแฮงอีหลี งามแฮงอีหลีนี่ ก็เมื่อย งามแฮงแฮง มาเก็บไปกินซอยแหน่ ผู้ใดก็ได้ ว่าสิเอามาหว่านอีกได้นี่ ซุมเจ้า ข้อยสิเอามาหว่านอีก ข้อยซังไก่ เขี่ยเข้ามา เข้ามาในสวนนั่น หม่องเขี่ยหม่องกินบ่ได้ มันก็บ่ไปนะ มันก็ยันเข้ามาในสวน ข้อยหึนอีหลี หมากแตงข้อยสิเบิดล่ะ หดพี่น้อง ถ้าบ่หดก็เหี่ยว อีต้นเขา เขาก็รอน้ำคือกันกับเฮานั่นแหละเนาะ กลับมาแต่บ้านเจ๊ดอกไม้สักพักหนึ่งล่ะพี่น้อง ปั่นผ้าปั่นแพผึ้งแล้ว ซื้อปลาซิวนำเจ๊ดอกไม้มาพี่น้อง สิฝากลงให้เฒ่าแม่เอามาฟีดแข็ง งามงามปลาซิวนะพี่น้อง เฮ็ดอุ้ยช่วยอยู่ป่า โอ้ย จะแม่นอุดมสมบูรณ์นาเราพี่น้อง คือว่าแหละเพิ่นมีน้ำเนาะ มีน้ำโซล่า นั่น มีน้ำโซล่าเด้พี่น้อง เปิดลงเลย เปิดลงนา เปิดลงหนอง ของกินของอยากปูปลานาน้ำมันก็อยู่เด้พี่น้อง แม่เสี่ยวมาลาเพิ่นก็ได้ทั้งหญ้าเมือพี่น้องเอ้ย ได้ทั้งหญ้า ลูกเพิ่นบ่สำบายพี่น้อง อิหยังก็อยากได้อีกพี่น้องเอ้ย อยากได้ไปเบิด ม่วนๆ นะ ไปเล่นนำลาวพี่น้อง เจ๊ดอกไม้นะ ปลาลาวก็หลาย เพิ่นว่าให้ไปหาบ่อยๆ อยู่พี่น้อง เพิ่นว่าให้ไปเล่นมา เพิ่นว่าก็มา แต่มันอยู่ไกลกันพี่น้อง อีกอย่างไปบ่อยหลายก็บ่ดีเด้อพี่น้อง เฮาบ่มีหยังติดไม้ติดมือไป ถ้าแม่เสี่ยวมาลาบ่ว่าง เฮาก็บ่อยากไปจั่งซี้นะพี่น้อง ถ้าแม่เสี่ยวมาลาเพิ่นว่างไป เฮาก็อยากไปจั่งซี้นะ เฮาไปพร้อมกันจั่งซี้พี่น้อง เพิ่นบอกอยู่ เพิ่นว่าถ้ามาเทื่อหน้าก็มีเป็ดก็เอาเป็ดมากินก็ได้ เพิ่นว่ามาปิ้งมาหยัง เพิ่นว่า โอ้ย เป็ดก็ยังน้อย เป็ดมันก็บ่ใหญ่ เป็ดมันยังน้อยพี่น้องเอ้ย อยากถือไป เป็ดมันก็ยังน้อย ม่วนพี่น้อง ไปนาเพิ่นยอมรับข้อยม่วนเลย เพราะว่ามันแบบเย็นๆ พี่น้อง ขนาดว่าเขามันบ่ทันละขึ้นแบบสูง เขาเพิ่นงาม เขาลาวงามพี่น้อง ต้นหมากหุ่งนะ จักสิเป็นตัวผู้ตัวแม่จักต้นพี่น้องเอ้ย แต่ว่าวันก่อนที่บ่าวเอื้อมาเพิ่นถอนถิ่มละต้นบักใหญ่นะ หมากหุ่งผู้พี่น้อง มาเบิ่งเขาปีนี้พี่น้อง สิได้กินสิได้บ่พี่น้อง เขาปีนี้ มาเบิ่ง มารอเบิ่ง มันแห้งแล้งอีหลีใด๋ซุมเจ้า แบบว่าฝนมันมาแล้วมันก็ถิ่มช่วงเหิงจั่งซี้หั้นนะ คือนี่แหละนี่ เบิ่งพุ้น อันที่จริงมันก็มีอยู่เมฆนั่น แต่ฝนมันบ่มา จักมันเป็นหยัง บางเทื่อก็ครึ้มๆ มา ครึ้มๆ มาแล้วก็ลมอื้อๆ มาแล้วก็หายไปจั่งซี้ บ่เข้าใจ แต่ว่าทางบ้านแม่เสี่ยวลาพัดเนาะ น้ำยังอังอยู่ใด๋ แต่ตามไฮ่นาเขายังซุ่ม ตามป่าตามหยังก็ได้ ฝนมันดีทั้งนั้น ตอนแรกว่าแม่เสี่ยวตุย บ้านแม่เสี่ยวตุยบ่ทันละเลี้ยงหอพี่น้อง บัดเลี้ยงก็คือเก่า ฝนก็บ่มาคือเก่า ดินแห้งเติ่งเติ่งเติ่ง บ่เข้าใจ บ่เข้าใจ หดสวนก่อนพี่น้อง บ่ได้หดหลายมื้อแล้ว ถ้าฝนมันก็บ่มา มันสิตายถิ่มอีต้นมันพี่น้องเนาะ เขาก็อยากได้น้ำคือเฮานั่นแหละ ก็แซวๆ อยู่อยากกิน แนวติดเสยพี่น้อง ปลูกง่ายๆ ได้นี่สัก ติดเสย คิดว่าสิบ่ติด มันแน่เขียวขึ้น เบิ่งแน่ ซุมเจ้า ข้อยเอามาแช่ไว้ เพิ่นว่าแตก เบิ่งแน่มันแตกอย่างนั้นออก เบิ่งแน่มันแตก เบิ่ง สิเบิ่งมันออกฮากแล้วบ่ พู้น มันแตกแหนงออกแม่ แหนงบักใหญ่มัน กอไผ่ เบิ่ง ข้อยบ่พาเอาลงดินดอกพี่น้อง ข้อยสิให้มันออกฮาก ข้อยจั่งสิเอาลง ให้มันออกฮาก คือแม่เสี่ยวลาบอก ข้อยจั่งสิฝังพี่น้อง ตอนนั้นนี่ข้อยก็หลอดเสย หลอดเสย รอมันออกฮากจั่งสิปลูก บ่พาปลูกดอกตอนนี้ ตัวนี้จักสิรอดบ่รอดพี่น้อง แต่ว่าตัวนี้ รอเบิ่งอีก เผื่อมันฟื้น หมากแตงข่อยหลอดไก่อยู่ พี่น้อง ต้นหมากสีดา ต้นหมากสีดา มันเกิดเองไหมครับ เวลาเฮากินแล้วเฮาเอาเม็ด เฮาเอาในมันมาถิ่มพี่น้อง ส่วนต้นหมากหุ่งนะหลายหลาย เบี้ยหมากหุ่งนะ เพราะว่าเวลากินแล้วเอาเบี้ยมันมาถิ่มอยู่นี่แล้วมันก็เลยเกิดเองหลายหลาย เบิ่งแน่หมากนั่น หมากเขือนะ ลอกล่อนอยู่ เป็นดอก เป็นดอกเต็มทีบอยู่ ซุมเจ้า ก็ถือว่าคุ้มอยู่ได้ เฮาปลูกตั้งแต่ตอนใดวะ เฮาปลูกจักว่าจักผ่านมาจักเดือนล่ะ เฮาลืมเนาะ เฮาปลูกเดือนใด ยังได้เก็บกินอยู่แหม ตอนแรกคิดว่ามันสิแบบเป็นชุดหนึ่งสองชุดจั่งซี้แล้ว มันสิตายถิ่มแหม ยังเป็นดอกแบบเต็มทีบอยู่ หมากสีดาใหญ่เด้อนะ ซุมเจ้า สิได้กินหมากแล้วใหญ่เบิ่งเนี่ย เอาขี้หมูมาใส่มันสัตว์เนาะ เอาปุ๋ยเร่งมาใส่ คันแม่นเฮาเอาปุ๋ยเร่งมาใส่นี่แฮ่งสิเป็นหมากดกนี่เนาะ นั่งทางต้นหญ้าพี่น้อง ต้นหญ้ามันขึ้นทางนั้นนะ ทางเท่าใดเทื่อก็ขึ้น ต้นมินๆ นั่น เบิ่งแน่ มะเขือขาวซุมเจ้า หมากเต็มอยู่พี่น้อง หมากน้อยๆ นะ เต็มทีบอยู่ ส่ำสิกิน กินอยู่คู่มื้อก็แฮ่แฮ่ได้ แฮ่แฮ่ กุ๊ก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  อยากกินแล้วก็มาเด้อ อยากกินแล้วก็มา อีหยัง อีหยัง เอา มันสิย่างบ่ เอาไปเข้าเครื่องฟักอันเด้ ให้เครื่องฟักมันอบ เออ เจ้าฮู้สาเหตุบ่ มันคือมักเอาไข่มันมาเจาะกินแหม บ่เข้าใจ มันเอาไข่มันมาเจาะกิน มันเจาะเพื่อ หรือว่าบ่แม่นลูกมันบ่ หรือว่าจั่งซี้บ่ ซุมเจ้าบอกมาแหน่เด้อ ผู้ใดฮู้ โอ้ยเนาะ ไอ้นี่ไง ซุมที่ออกใหม่ เอามาขังไว้กับหลังเล้าพี่น้อง หลายโตอยู่ใดพุ้น ขนาดว่าบ่ทันได้ออกเบิดได้นี่ ป๊าด ถ้าแม่นออกเบิดพี่น้อง ส่ำสิเลี้ยง จ้า โอ้ย ตรงนี้ ทั้งเป็ดทั้งไก่อยู่นำกัน เบบี เบบี มีแต่โตน่าฮัก มีแต่โตน่าฮักทั้งนั้นเลย เดี๋ยวไปเบิ่งฮังตัวน่ะ ซุมเจ้าว่ามันออกแล้วบ่ ตัวนี้เบิ่งแหน่ เบิ่งแหน่ ซุม อันนี้กะยังไข่อยู่ใดนี่นะ พุ้น ยังไข่อยู่ใดนี่ ปาด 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 หลายคนก็สะออนนำเนาะ บอกว่าไข่เยอะจังเลย แม่น อันนี้คือส่วนหนึ่งใดนี่ ส่วนหนึ่งใดสิถ่ายให้เบิ่ง ปาด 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 เบิ่งแหน่ ซุมเจ้า มันยังไข่อยู่ได้นี่ พี่ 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 เหลือรอด ตัวที่ยังเหลือรอด ตอนแรกคิดว่าสิบ่รอดจักโต ตอนนั้นมันเหงาเนาะ เหงาทีละห้าละหก เหงาทีละสามละสี่พุ้น เหงาเฮ็ดโกโซอยู่ มีแต่ตัวใหญ่ๆ ที่มันตุยรอบก็ ที่มันตุยบางทีนะเจ้า ไผสิบ่เสียดายเนาะ ยังหลายอยู่เด้อ ผู้ใดสิซื้อก็ซื้อเด้อ ยังหลายอยู่ แต่ว่ามันบ่ได้น้ำหนักแหมไก่นะ ไก่มันบ่ได้น้ำหนัก บ่เข้าใจ ข้อยเลือกจับ เมื่อคืนไปจับให้กินสี่ตัว ผู้ใดสิซื้อก็ซื้อเด้อ ซื้อซอยแน่ มันหลายโพดนี่ อยากขายออกนี่ มันมีตัวใหญ่อยู่ ตัวใหญ่ก็หลายอยู่ มันบ่ได้ยัง เขาจับไปให้เขานั่น ข้อยว่าเที่ยวมันยังน้อยอยู่ซื่อนี่นั่น เบิ่งแน่ สักสิ้นเดือน ยังมาบ่เบิดเด้อนี่ นี่ยังมาบ่เบิด เพิ่นยังขึ้นมาบ่เบิดเด้อนี่ ก็ใหญ่แล้วโพด บักหลายมันเลย พอดีเต็มคอก พอดีเต็มคอก พอดีมันพอดีขายแล้วก็จังในละสาม สอง เขาว่าโล 60 ให้เขามาเหมาเอาเป็ด เหมาเอาแบบว่าเบิดยกคอกเลยนะซุมเจ้า คันแม่นว่ามันใหญ่พอได้ขายแล้วนั่น มันใหญ่ส่ำได้ขายแล้วนะ เป็ดไก่ได้ราคาอยู่ ถ้ามันเลี้ยงได้นะ ถ้ามันเลี้ยงได้ เลี้ยง มันบ่เป็นหยังนั่น ได้ค่าหัวอาหารคืนอยู่ ซุมเจ้า แต่ว่าช่วงหนึ่งน่ะกินเก่งๆ เฮาให้ส่ำใดกะบ่ได้เหลือ เป็ดน่ะ กินเก่งนี่ทั้งเป็ดทั้งไก่ มันมีหลายรุ่น มันก็เลยใหญ่บ่เท่า มันก็เลยใหญ่บ่อีนั่นทันกัน มันใหญ่บ่เสมอกันแหม เก็บไปใส่ตู้ฟักติ คันซั่นมันก็สิเจาะกินเบิดแหละ แล้วเอาออกมาหยังซะจากตู้ฟัก โอ้ย เฮาบ่เข้าใจแหม มันคือเอามาเจาะกิน เฮาบ่เข้าใจว่า หรือว่าแบบมันหงุดหงิดบ่ อากาศมันร้อนแล้วเป็ดไก่มันหงุดหงิดบ่ เป็ดมันหงุดหงิด มันคือเอามาเจาะกินจังซี่บ่ ซุมเจ้า ซุมเจ้าว่าบ่ แม่น่ะกับผู้พี่เนาะ แม่น่ะก็หลายโตอยู่ได้ไก่พุ้น ถ้ายังรอดนะ เดี๋ยวทำเป็นห่วง ห่วงละหยัง ห่วงละจอน แทนที่สิฟัก บัดเอามาให้ฟัก ผัดบ่ฟัก เอามาให้ฟัก ผัดมาเจาะกิน ไปหาเลาะเซิงกูไป อยากหัวเป็ด เป็ดแต่ละโต ไข่นั่น ไข่นั่นไข่ว่าซั่นใด ไข่นั่นแท้ เอาไข่แท้ไข่ว่า บัดเอามาให้ฟัก เพราะว่าเจาะกิน หั่งอยู่ในในคือกัน มันมักเอามาเจาะกินแหม มันสงสัยมันเครียดเนาะ มันใกล้สิออกหั่นน่ะ สามแม่ฟักนี้ฟักโลด ปาด ปาด นี่มันสิออกแล้ว มันดำแล้วนี่ นี่ นี่แต่หน่วยดำๆ นะ มันสิบ่แล้วนี่ นี่หน่วยนี่ อันนี้น่ะมันเน่าจ้ะ เอามันคือมีตัวเลขเบิ่ง นั่นซุมเจ้าเลข 6 เด้นี่ บอกเลขบ่จัก คือมันเน่า ยังหนักอยู่ เอาไปฟักอยู่ตู้นั่นแหละ ให้มันไข่ใหม่ ให้มันผสมพันธุ์แล้วมันไข่ใหม่ ไผบอกหัวมันเจาะ เนาะ มันใสบ่ มันฮ้องอยู่บ่ แม่นตายหรือบ่นี่ บ่รอดแล้ว โอ้ เป็ดตัวนี้นะ เบิ่งแม่นซุมเจ้า อันนี้ของแม่ แม่ตัวรอบก่อนนะพี่น้อง ตัวใดออกมันก็เก็บ ฟักโลด ตัวใดออกก็เอา ตัวใดบ่ออกก็เอาไปต้ม สิเหลือนี่ติ ป๊าด อยากให้มันออกทุกโตเด้เนาะ แล้วก็รอดทุกโตแหมซุมเจ้า ส่ำสิเลี้ยง เลี้ยงใหญ่เบิดทุกโต ส่ำสิเอาเงิน เพราะว่าคนก็ต้องการหลายอยู่พี่น้อง เป็ดไก่น่ะ ราคาก็ ราคาก็บ่ลงพี่น้อง เป็ดไก่นั่น ราคาเดิม ป๋า มันสิบ่ประมาณจักหน่วยนะ พุ้นนะ บ่ 50 หน่วยพุ้นว่าอยู่นะ ป๊าด จักสิหาหยังกินอีกพี่น้อง กินแลงนี่ ค่ำมาก็คิดหาแนวกิน ตื่นมาก็คิดหาแนวกิน ไปพี่น้อง อำลาพาจากกับพี่น้อง ตามมื้ออื่นพี่น้องเด้อ ว่าเฮาสิไปไส ว่าเฮาเฮ็ดหยัง ว่าซุมเพิ่นสิกินหมูหรือบ่มื้ออื่นพี่น้อง อาจบ่แน่เด้อ ซุมเพิ่นอาจสิกินหมู เพราะยังหมูตัวหนึ่งพี่น้อง หมูปิ้นเนาะ หรือว่าสิไปหาไสก็รอติดตามเด้อพี่น้องเด้อ อำลาพาจากพี่น้อง ขอบคุณขอบคุณเด้อพี่น้องเข้ามารับชม ขอบคุณทุกกำลังใจพี่น้อง การติดตามฝ่ายดูโฆษณาเด้อพี่น้องเด้อ ไปแล้วพี่น้อง สวัสดีครับ จักสิรอดบ่ตัวนั้น น่าสิรอดอยู่ เอามันอบมันไว้แหละ